도널드 트럼프 미국 대통령은 베네수엘라의 마약 적재 보도에서 큰 폭발이 발생했다고 밝혔습니다. 그는 미국으로 마약을 운반하는 선박들을 타격했으며 해당 지역의 마약 적재 장소가 더 이상 존재하지 않는다고 전했습니다. 이번 군사작전은 트럼프 대통령의 재집권 이후 첫 지상작전으로 미군 또는 중앙정보국 등 특정 기관이 주도했음을 시사했습니다. 베네수엘라 기반의 마약 테러 조직이 미국 내 범죄와 마약 유입에 큰 영향을 미치고 있다고 지적하며 이번 작전이 미국인 수만 명의 생명을 구하는 데 기여한다고 강조했습니다.